พรหมจาลสูตรผูกตี้ 2 ทีฆนิกาย นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับพระสุตตันตปิฎกะ ทีฆนิกาย มาเถิงผูกถ้วนสอง ต่อเนื่องจากตี้กล่าวไว้แล้วในผูกต้น จักใจ๋ความมาว่า อริยะเจ้าตังหลายฝูงนั้นย่อมเป๋นดั่งลูกแห่งพระพุทธเจ้า ก็ย่อมได้ฮับอริยมัคคา อริยผละจากพระพุทธเจ้าในตี้แล้วแห่งพระธรรมเตสนาของพระสัมมาสัมพุทธเจ้า เป๋นดั่งลูกตังหลายได้ฮับเข้าของสืบป้อแม่แห่งต๋นนั้นแล โอรโส วิยา เหมือนดั่งลูกเกิดแต่องค์ โอรโส จื้อว่าโอรสา และประก๋านนึ่ง ภะคะวะโต ธัมมเตสนานุภาเวนะ อริยภูมิง โอคามานา โอกันตา จะ อริยสาวกา อันว่าอริยสาวกะเจ้าตังหลาย อันลงสู่อริยภูมิก็ลงไปโดยอานุภาวะธรรมเตสนาของพระพุทธเจ้า โอรสา ก็ได้จื้อว่าโอรสะ โดยปริยายเหตุเกิดโดยเปียรอันพระพุทธเจ้าเกิดโดยอุกสาวะเกหิ ปวัตติยะนามาปิหิ ธัมมเตสนา ภะคะวะโต ธัมมเตสนา อันสาวกะเจ้าตังหลาย หากเป๋นไปแม่นดั่งอั้นก็ดี ก็ได้จื้อว่าเป๋นธรรมเตสนาแห่งพระพุทธเจ้า ตังมูลังกัตวา เหตุว่า ธรรมเตสนาอันนั้นมีพระพุทธเจ้าเป๋นมูล คือเป๋นเก๊า ลักขณาติวิเศษาวะโต จา เหตุบ่ต่างโดยวิเศษมีลักขณะเป๋นต้น และประก๋านนึ่ง อริยมัคคา ทิมายาสมะเย ในกาละเมื่อเถิงอริยมัคคะแห่งสาวกะตังหลาย ผู้ยังเตวบุตรมารกับตังปริวาร อันจักกระตำหื้อเป๋นอันตรายเหมือนเตวบุตรมาร อันมักใค่หื้อเป๋นอันตรายแก่พระพุทธเจ้านั้น มารฝูงนั้นก็บ่ยินดีได้ ก็ป้ายหนีไปแล ขียาอันพระอริยสาวกะตังหลาย ได้ย่ำยีเสียสันนั้น วิปาทิตาเอวะ ก็ได้ย่ำยีเสียแต๊สิ่งเดียว เหตุนั้นจึงกล่าวว่า มารเสนาปะทะนานังแล บทนี้เต้าได้สำแดงสรุปยังบทก่อน กำหนดเอาเตวปุตตมารก่อนแล ตี้นี้พระธิกาจารย์เจ้า จักสำรวมเอามายังอันเศษสะหลอ คือขันธมาร อภิสังขารมาร กิเลสมาร มัจจุมาร จึงออกกำว่า ขันธาภิสังขารานัง วิยาเตวปุตตมารัสสาภิกุณามะละเก สหายาภาวุปกะมะนัตโถ กิเลสปาลาวะกาโย เสตาติ วุญจาติ กิเลสปาลาวะกาโย อันว่าหมู่กิเลสอันมีก๋ำลัง เสนาติ วุญจาติ ย่อมกล่าวได้จื้อว่า เสนาสหายาภาวุปกะมะนัตโถ เหตุได้เถิงภาวะเป๋นสหาย กุณมาละเก เหตุอันได้ฆ่าเสียยังกุณและกิเลสหมู่นั้น อันเป๋นเสนาแห่งขันธมาร อภิสังขารมาร กิเลสมาร เตวปุตตัสสะเสนาวิยา เหมือนดังเสนาแห่งเตวปุตตมาร เหตุนั้นพระพุทธเจ้าจึงกล่าวว่า กามาเตปะทะมาเสนานี้แล กิเลสาวาหินิ อันว่าหมู่รีปนแก่คือกิเลส อุณหาสัตตาสหัสสะปะเตตานิ อันมีประเภทได้ 1500 อนันตประเภทา ว่ามีประเภทอันหาตี้สุดบ่ได้ก็ดี อันเป๋นไปในใจ๋ ได้ฆ่าเสียยังหมู่กุณตังหลาย คือสติสัมโพชฌังคะอันวิเศษ และวิริยะสัมโพชฌังคะเป๋นต้น กิเลสวาหินี หมู่นั้นอันอริยสาวกะโอทิวิมาทิตา หากได้ย่ำยีลงวิธี หากก๋ำจัดเสียวิรุทธากัณหา หากหื้อฟุ้งเสีย เหตุนั้นพระอริยสาวกะเจ้าตังหลาย มารเสนาปะทานา จื้อว่าย่ำยีเสียยังเสนามารและมารสัตตา บอกก๋านฆ่าโดยกำเต้านี้ บอกหื้อฮู้ว่าปุตตะอนุจาตปุตตะ คือลูกอันเกิดต๋ามพระปุทธเจ้าแล บทว่าอริยสังฆะนั้นเอาใจ๋ความว่า อารักขะตากิเลเสหิ อานะเยนะ อริยะโต อริยะได้จื้อว่าอริยะโต เพราะเหตุนั้นเป๋นนาบัดนี้ อานะเยนะ โดยอันหาตุ๊กข์บ่ได้ อารักขะตา เหตุอันไก๋กิเลเสหิ จากกิเลสตังหลาย อริสังโฆ จื้อว่าอริยสังฆะ และอริโยจะโสสังโฆ อริยสังโฆ โสสังโฆจะ อันว่าหมู่อันนั้น อริโยจะเป๋นผู้ประเสริฐ อริยสังโฆ จื้ออริยสังฆา และปุพพวิเศษกรรมาสยมาสตัง อริยสังฆา เป๋นบทสำแดงอรรถกถาจ๋ารย์จินตนกล่าวบทว่า ศิรสาได้สำแดงอุปการะคุณแห่งอริยสังฆา และล้ำบทตังหลายโดยบทว่า สุขะตัสสะ โอรสานัง ได้สำแดงปภาวะสัตตาบัวละมวลแห่งคุณแห่งอริยสังฆา คือมีพระเป๋นคุณโดยบทว่า มรเสนานะ สมาทานานะ ได้สำแดงปหานสัมปทา และได้สัมมาปฏิบัติในบุพภาคปฏิปทา และได้กตาภินิหารา คือมีปุญญาภินิหารได้กระทำแล้ว และได้สำแดงอภิวิชชานะ คือผจญแป๊มารห้าประก๋าน โดยบทว่า อนิจจัง สมุหัง ได้สำแดงเสกขธรรมอันเป๋นข้าศึก คือกิเลสอันควรกำจัด พระพุทธเจ้าได้สำแดงมัคคผละธรรมโดยมัคคลาธิฐาน และโดยบทว่า อริยสังฆัง ได้สำแดงมัคคตักขิยเนยยะ สรณคมนะ เป๋นอาทิแก่สาวกา เสขธรรมมีศีลขันธ์เป๋นต้น กับปุพพาคปฏิปทา เป๋นมัชฌะ คือก๋านต้ามก๋างสำแดงอเสขศีลขันธ์ เป๋นปริโยสานะ คือเบื้องป๋ายอริยสังฆคุณ อันได้สำแดงไว้เป๋นเบื้องต้นต้ามก๋างและเบื้องป๋ายโดยสังเขปอันย่ออันแคบ ก็โดยประก๋านดังกล่าวมานี้แล พระฎีกาจารย์เจ้าได้สังวรรณนาปุทธปัณณามะตังมวล โดยเอามติแห่งพระอรรถกถาจารย์ก็แล้วเต้านี้ก่อนแล ปณามกถา อิตานิตัง มณีกะสัจจะกาลัง ยะตา วิปเปเห ปาริกาเมนโต อาติเมนโตติ อาติมหาพระอัฏฐกถาจารย์เจ้า อันจักน้อมยะนำมายังมณีตสัจจะกาละ ครบยำตะไหลรัตนะแก้วเจ้าตังสาม มาในพโยจนะต๋ามอันต๋นประสงค์ จึงกล่าวกำว่า อิเม ปะสันนามาติโน รัตนัตตยะวันทานะมายังปุญญัง สุวิหาตันตะราโย หุตวา ตัสสะ อานุภาเวนะ นี้แล ยังปุญญัง อันว่าบุญอันได้รัตนัตตยะวันทานะมายัง อันไว้แล้วยังแก้วเจ้าตังสามประก๋าน เม แห่งตั๋วข้า ปะสันนามาติโน อันมีใจ๋เลื่อมใส อิติ โดยประก๋านดังนี้แล อันว่าข้าผู้นั้น สุวิหาตันตะราโย ผู้มีอันตรายหากได้กำจัดเสียดีนัก หุตวา เป๋นแล้ว อานุภาเวนะ โดยอานุภาวะ ตัสสะ ปุญญัสสะ แห่งบุญอันนั้นแล โดยคาถาอันนี้ พระอัฏฐกถาจารย์เจ้า ต๋นได้สำแดงยังภาวะอันอาจเปิงกำจัดเสียยังกังวล โดยอานุภาวะ อันได้สำแดงยังคุณแก้วตังสาม เหตุว่าแก้วเจ้าตังสามประก๋านเป๋นบุญญาเขตอันเนื่องโดยปสัตตสัมปติแห่งต๋น และพระอัฏฐกถาจารย์จักได้สำแดงยัง พโยจนานิปัจจนาก๋านในปุทธาติรัตนะ และมีอันตรายอันได้ก๋ำจัดเสียโดยบุญญาภิสัตตะแห่งต๋น ตี้นี้จักวรรณนาแก้ไขยังธรรมเตสนาของพระปุทธเจ้าอันมีจื้อว่าพรหมจารสูตร เปื้อจะหื้อฮู้ยังอัตถสังวรรณนาธรรมเตสนาแห่งพระปุทธเจ้าอันนั้น จึงกล่าวว่า ติขัสสะ ติฆายุตัง กิตัสสะ นิปุณัสสะ อากัมมาวารัสสะ ปุทธานุปุทธาสังวาริตัสสะ สุทธาวาหะกุณัสสะ อัฏฐปะการะสะทัง ทัสสะกาถามีดังนี้แล อัฏฐกถาอาวันว่าแจวาจ๋าสำแดงยังอัฏฐะคือใจ๋ความปะการะสัทธัง เปื้อประกาศสำแดงยังใจ๋ความอากามาวารัสสะแห่งบาลีอันประเสริฐ ติขัสสะแห่งติฆานิกาย ติฆายุตะกิตัสสะอันประดับโดยสูตรอันยาว นิปุณัสสะอันอ่อนละเอียดยิ่งนัก ปุทธานุปุทธาสังวรรณตัสสะ อันพระปุทธาและอนุปุทธาก็หากกล่าวสรรเสริญ สัทธาวัตตะกุณัสสะ อันมีคุณนำมายังศรัทธา และสัทธาคุณอันเป๋นต้น อธิบายแห่งคาถานี้ว่า พระอัฏฐกถาจารย์เจ้าปฏิญญาว่าจักแก้ไขและอธิบายยังบาลีอันประเสริฐอันจื้อว่าติฆานิกาย เหตุว่าประดับโดยสุตตัญญะ คือยอดแห่งสูตรใหญ่ มีพรหมจารสูตรเป๋นต้น อันเลิศแลบสุขุมบานยิ่งนัก ตี้พระปุทธเจ้าและสาวกะเจ้าต๋นจื้อว่าอนุรุทธะเถร ผู้ฮู้ต๋ามพระปุทธเจ้าหากสรรเสริญว่ามีคุณย่อมนำมายังศรัทธาคุณเป๋นต้น ยิ่งกว่านี้พระอัฏฐกถาจารย์เจ้ายังปฏิญญาว่าจักแป๋ยังอาทินิกายตังมวล มีติฆานิกายเป๋นต้น ดังลือป้วยได้จื้อว่าอัฏฐกถาภิกาจารย์เจ้านั้นจา เปื้อจักหื้อฮู้ว่าอัฏฐกถานั้นเป๋นสันใด จึงกล่าวว่า อัฏโฐ กาทิ ยาติ เอตา ยาติ อัฏฐกถา อัฏโฐ อันว่าอัฏฐกถา อาจาริเยนะ อันอาจ๋ารย์กาทิ ยาติ ย่อมกล่าว เอตายะ ธัมมาจาติยา โดยธรรมจาติอันนั้น อัฏฐกถาจื้อว่าอัฏฐกถา แป๋ว่าธรรมจาติ เป๋นเหตุหื้ออาจ๋ารย์ไขยังอัฏฐบทว่าอัฏฐกถาเป๋นกัมมสรูปกรณาสาธนาภิจักเล็งดูยังวาจานัตถกำจา อันว่าอัฏฐกถานี้หื้อทะตั๋วว่าอัฏฐกถาเป๋นทะน้อย คือทะตะนั้นแล้ว ป้อยหื้อเป๋นทะหลวง เหตุใดจา เมื่อมีกำโจทนาสันนี้ พระฏีกาจารย์จึงออกกำว่า อาการัสสะ เอกาลัง กัตตั๋ว ยะถา ทุกขัสสาปิ เอนัตโถ นี่แล หมายว่าหื้อกระทำทะน้อยหื้อเป๋นทะหลวง เป๋นดังบทว่า ทุกขัสสาปิ เอนัตโถ นั้นก็หื้อเอาทะน้อยเป๋นทะหลวงแล โดยกำเต้านี้ พระฏีกาจารย์เจ้าก็หื้อได้ฮู้กำว่าอัฏฐกถาแล้ว ตี้นี้พระฏีกาจารย์เจ้าจักมักใค่สำแดงยังนิทานแต่ต้น จึงออกกำว่า อาทิโต วะ สิลาเตหิ ปัจจาหิ สังกิตา อนุสังกิตา ปะตวา ปิ สีหราติปัง ปะนะ อาพาธาทวาสินะ มหิตานะระหิตา สีหราภาสายะ วิปวาสินะ ตวายะ ดังนี้เป๋นต้น ยาอัฏฐกถา อันว่าอัฏฐกถาอันใด อันอรหันตาเจ้าได้ 500 ต๋น มีพระมหากัสสปะเถรเจ้าเป๋นต้น ได้สังคายนามาแต่ต้น อันจักเป๋นปฐมสังคายนา ต่อมาพิพายสกา กันดกบุตร และพระสมตสานวาสิเถรเจ้า เป๋นประธานได้สังคายนาต๋ามปฐมสังคายนา และเป๋นทุติยสังคายนาแล ต่อมาพระมหาโมคคัลลีบุตรติสสะเถระเป๋นต้นได้สังคายนาต๋ามนั้น พระตติยสังคายนา ต่อจากตติยสังคายนานั้น พระมหินทะเถรเจ้าได้นำมาแต่งเป๋นสีหรภาษา คือว่าภาษาจาวลังกา เปื้อหื้อเป๋นประโยชน์นา แก่คนอันอยู่ในลังกาทีป คือว่ามหาหินทะเถรเจ้าได้นำเอาธรรมปิฎกะตังสามแต่จุมปูทีปไป เพราะในเวลานั้นนา ธรรมปิฎกะตังสามยังเป๋นมูลภาษา เหตุว่าพระปุทธเจ้าเตสนาแก่คนและเตวดาตังหลาย โดยพระธรรมเตสนาอันเป๋นมคธภาษา แม้นคนอยู่ในร้อยเอ็ดภาษาก็ฮู้ยังพระธรรมเตสนานั้น โดยอานุภาวะแห่งพระปุทธเจ้าจุเยื่องจุประก๋าน และเมื่อพระมหินทะเถรได้ไปรอดเมืองลังกา เปื้อจักเตสนาสั่งสอนคนตังหลายในตี้นั้น โดยมคธภาษาจาวประเทศก็บ่เข้าใจ๋ฮู้ เหตุดังอั้นพระมหินทะเถรเจ้า ก็ลวดได้แป๋ยังปิฎกะตังสามตังมวล หื้อเป๋นของเป๋นต้นและเป๋นแผ่นดินว่าพลานอากาศพยม เปื้อหื้อคนตี้อยู่ในลังกาตี้ฮู้แล ส่วนอันว่าตั๋วแห่งข้าผู้จักแป๋ยังอัฏฐกถา และจักเปลี่ยนเป๋นมูลภาษา คือมคธภาษาดังเก่าละเสีย ยังสีหรภาษาอันนั้นเสีย ยกขึ้นสู่มคธภาษาอันควรล้ำเมาเอาใจ๋ยิ่ง อันควรแก่บาลีของพระปุทธเจ้า บ่หื้อได้ผิดจากตี้พระเถระเจ้าตังหลาย ต๋นเป๋นวงศาแห่งพระเถระเมืองลังกา อันอยู่ในมหาวิหารได้พิจารณานำมาแล้ว โดยอันบัวละมวลจุประก๋าน เนื้อความอันเป๋นมากนักตี้ได้นำสืบต่อกั๋นมา ข้าจักสำแดงอธิบายยังเนื้อความแห่งอัตถกถาตี้นำสืบกั๋นมาแต่โบราณนานา อัตถะอันต้นจักแป๋อัตถะอันนั้นหื้อเป๋นตี้ยินดีแก่คนอันเป๋นสัปปุริสะ เปื้ออันจักตั้งมั่นอยู่แห่งพระสัทธรรมกำสอนของพระปุทธเจ้า อธิบายว่าพระปุทธโฆษาจารย์เจ้าต๋นอันไปเปลี่ยนเอายังธรรมปิฎกะตังสาม แต่เมืองลังกาทีปหื้อเป๋นมคธภาษานี้ ต้านได้แป๋ยังอัตถกถาวินัยตังห้ากัมภีร์สำเร็จแล้วตังมวล อันก๋านแป๋อัตถกถานิกายตังมวล ตั้งแต่ทีฆนิกายเป๋นต้นไป ต้านจักแป๋โดยอัตตโนมัติวิธีแห่งต๋นก็หาบ่ได้ ก็เต้าแป๋ต๋ามอัตถกถาจารย์เจ้าอันมีมาแต่โบราณสืบต่อจากพระอรหันตาเจ้าตังหลาย ตี้ได้แต่งแป๋มาแต๊ดีหลี ได้ว่าอั้น อันจักปฏิญญาแต่งแป๋แต๊ จึงกล่าวคาถาว่า อาทิโต ตาติสัง เตหิ ปัญจาหิ ญาตินี เป๋นต้น แป๋เป๋นใจ๋ความว่า อัตถกถาอันใดอันพระอรหันตาเจ้าตังหลาย 500 ต๋น มีพระมหากัสสปะเถรเจ้าเป๋นประธาน ได้สังคายนาเป๋นปฐมสังคายนาดีหลี เมื่อลุนซ้ำสังคายนาเป๋นถ้วนสอง มีพญาสักกะกันดะบุตร และพระสัพพุทธสารวสี เป๋นต้นสังคายนาก็ดี ต่อมาพระโมคคัลลีบุตรติสสะเถระเจ้าเป๋นต้น ได้สังคายนาเป๋นถ้วนสามก็ดี เมื่อพระมหาอินทเถระเจ้า ไปตั้งศาสนาในลังกานั้น พระมหินทเถรเจ้าว่าป้วยได้เปลี่ยนมคธภาษา หื้อเป๋นภาษาลังกา เปื้อหื้อจาวลังกาฮู้ง่ายก่อนดี ต้านต๋นอันจักแป๋อัตถกถาหื้อเป๋นมคธภาษานี้ ก็จักฮู้ยังศิลหภาษานั้นเสีย ยกขึ้นสู่ภาษาอันควรล้ำเมาเอาใจ๋ คือมคธภาษา เพราะว่ามคธภาษานั้นม่วนนักควรแก่พระธรรมของพระปุทธเจ้า อันนึ่งก็จักยังความจมจื้นยินดี หื้อเกิดแก่นุสุจนะตังหลาย อันนึ่งก็เปื้อจักหื้อพระสัทธรรมกำสอนของพระปุทธเจ้าตั้งอยู่มั่นยืนยาวนั้นแล พระปุทธโฆษาจารย์เจ้าต๋นอันแป๋อัตถกถานิกาย เต้าจักเอาแต่เนื้อนิกายสิ่งเดียว บ่เอาอัตถกถาอันอื่นเข้ามา จึงจักออกกำว่า ศีลกถา ทุตังกกถา กัมมัฏฐานานิ ดังนี้เป๋นต้น อันว่าศีลกถา ทุตังกกถา กัมมัฏฐานกถา อันจ๋าโดยจาริตหก มีวาลากาจาริตะเป๋นต้นก็ดี จ๋าโดยญาณะและอภิญญาก็ดี จ๋าโดยขันธะ อายตนะธาตุ สัจจะอินทรีย์ และจ๋าโดยปฏิจจสมุปปาทาก็ดี จ๋าโดยวิปัสสนาตังมวลก็ดี เฮาหากได้พิจารณาในคัมภีร์วิสุทธิมรรคก่อนตังมวล เป๋นสาธารณะทั่วไปในสุตตันตะ อภิธรรมา และพระวินัยตังมวล เหตุนั้นเฮาจึงบ่นำเอามาในคัมภีร์อัฏฐกถานิกายนี้แล อัฏฐกถาจารย์เจ้าปฏิญาณว่าบ่เอาอัฏฐกถาอันมีในวิสุทธิมรรคนั้นเต้า จักเอาแต่เนื้ออัฏฐกถานิกายแต๊สิ่งเดียว เปื้อจักหื้อฮู้ยังกำอันนั้น จึงกล่าวว่า อิเฉวะกะโต ตัสมา ตัมหิกะเหตวา เป๋นต้น แปลว่า ข้าจักกระทำโดยประก๋านดังนี้แต๊ ว่าส่วนเดียว คือจักถือเอาอัฏฐะอันอาศัยเซิ่งบาลีอันยาว พร้อมกับโดยปูรณอัฏฐกถา อันโดยเหตุดังอั้น ต้านตังหลายจุ่งฮู้โดยแจ้งถี่เต๊อะ อัฏฐาติคากโม สีละขันธาวังโก มหาวังโก วังโก ปาฏิกะวังโก ติวังโก ลำดับนิกายตังหลาย มีติฆะนิกายเป๋นต้น อันว่าติฆะนิกายนั้น ภิกจักจัดโดยวรรคมีสามวรรค คือ สีละขันธวรรค มหาวรรค และปาฏิกวรรค ภิกจักจ๋าโดยสูตรมี 34 สูตร และมีพรหมจารสูตรเป๋นต้น ปัทมสังฆายิตากาเล ในกาละเมื่อกระทำสังคายนาธรรมหัวตี้วันนั้น พระมหาอานันทะเถรเจ้า และอรหันตาเจ้าตังหลาย มีพระมหากัสสปะเถรเจ้าเป๋นประธาน ได้ยกเอาวินัยปิฎกะขึ้นฟังกาสังคายนาก่อนก๋าน เมื่อก๋านเมี้ยนนามารอดแล นิกายตังมวลก็เปิงฮู้ยังนิทานเสียก่อน เปื้อจักหื้อกุลบุตรตังหลายได้สลาดในนิทานธรรมเตสนา ดำเนินความต๋ามนิทานว่า ในกาละเมื่อพระปุทธเจ้าแห่งเฮาตังหลาย โลกนาโถ ต๋นเป๋นตี้เปิ้งแก่สัตว์โลกตังมวล อันมีปุทธกิจหากได้กระทำแล้ว คือเตสนาธรรมจักกัปปวัตตนสูตรเป๋นต้น ตลอดต่อเต้าได้สั่งสอนยังสุภัททปริพาชกะเป๋นตี้สุด และได้เสด็จโดยดับขันธ์เข้าสู่พระนิพพาน อันอนุปาทิเสสนิพพานธาตุดับเสียยังวิปากขันธาและกัมมสรุปบ่เสร็จสลอ ในยามจักใก้รุ่งแจ้ง ตี้วางไม้ลังตังกู้ในเมืองกุสินารา ในกาละนั้นพระมหากัสสปะเถรเจ้าต๋นมีอายุเป๋นสังฆเถระแก่กว่าเจ้าภิกขุตังหลาย อันมีประมาณว่าได้70,000 ต๋น อันมาพร้อมกั๋นในวันแรกแจกพระธาตุแห่งพระปุทธเจ้า เมื่อพระปุทธเจ้านิพพานไปได้7 วันนานา พระมหากัสสปะเถรเจ้าก็มาระนึกกึ๊ดเถิงยังกำอันวุฑฒปริพาจิตะ คือนักบวชผู้บวชเมื่อเฒ่าแก่ผู้จื้อว่าสุภัททา หากกล่าวว่าสูเจ้าตังหลายจะได้โศกเศร้าเสียใจ๋ จะได้ฮ้องไห้ก๋านเจ้นเติง โดยแต๊เฮาตังหลายหากควรจักดีอกดีใจ๋ยิ่งนัก เพราะเมื่อพระมหาสมณะยังมีจีวิตอยู่นั้นย่อมเบียดเบียนเฮาตังหลายมากนัก ว่าอันนี้ควรแก่ต้านตังหลาย อันนี้ก็บ่ควรแก่ต้านตังหลาย เป๋นก๋านหน้าตี้ย่อยและลำบากเหลือใจ๋ ตั้งแต่นี้ไปไปหน้าเฮาตังหลายจักสบาย เฮาตังหลายมักใค่ก๋านตำอันใดก็จักได้ก๋านตำอันนั้นต๋ามชอบใจ๋ เฮาบ่มักบ่ชอบใจ๋อันใด เฮาตังหลายก็บ่จักกระตำอันนั้นจาแล พรหมจาลสูตรนี้ ทิฏฐังสังวรรณนาวิเศษ จากห้องเหตุพรหมจาลสูตรผูกถ้วนสอง ก็บังคมสมเร็จเสด็จ